이제 charred smoke and flame is the new normal이라는 트렌드입니다. 이유에 대해서 이렇게 설명하고 있어요. 그래서 셰프들이 불을 사용함으로써 그 맛과 향을 표현하는데 좀 더 명확해졌고, 또 하나의 쇼처럼 퍼포먼스 역할을 한다. 어쨌든 이 숯을 쓰고 장작을 떼고 하는 것들이 그 화석 연료를 사용하지 않는다는 점이 있잖아요. 계속해서 이제 탄소 배출을 줄이고 어떻게 하면 이제 지속 가능성을 이제 고민할까라는 측면에서도 셰프 입장에서 할 수 있는 일은 결국엔 가스 사용을 줄이고 전기 사용을 줄이는 그런 측면이 좀 있어요. 그런 것들이 어느 정도 미식 트렌드에도 좀 반영된 모습이네요.